话以后，这一求仙不立太子，强行保全真是其长子无数，愿见足色，力荐君主，触犯了秦始皇，重挫府令诏告，驾机挑拨离间，于是朝廷之中风波迭起。万岁有旨，观海九鼎，百官朝拜，鼓乐齐鸣。特等祝皇帝陛下福寿无疆。 众爱卿平身。 万岁，万岁，万万岁！ 李丞相。 臣李适在。 为朕诵读大诰神仙的颂文。 遵旨。黄帝分为得平之后，公馆落后，赤壁四海，上天成仙，保王长生，福寿无疆帝业绵长。 万岁！万岁！万万岁！ 哈哈哈哈哈！上灵芝一枝。 好一枝灵芝仙药，朕吃了它便可长生不老。哈哈哈哈！ 陛下，此灵芝只能延年益寿，并非长生之药。 那姐夫为何不献上长生不老之药？ 陛下。陛下，是这等劳民伤财之事，恐怕…… 使得的，使得的，只要求得仙药，保证长生，朕当献最厚厚的礼物送上。 陛下圣明，心尽哲理，望陛下早传圣命。 御史大夫出宫。命你备办礼物，命姐夫速速下海。中书府令赵刚。 臣在。 今日观海居殿，有得灵芝仙药，真是天降吉祥，瑞吉天才，理该歌舞升平。 遵旨。陛下有旨，歌舞庆典呐。陛下，张公子拜师回朝。 哦。 张公子大败吴兵，凯旋而归，正往积石山而来。 啊，吴蜀儿大胜而归，真是天助大秦也。 张公子到。 退下。大哥，过来。臣等恭候张公子。 罢了。啊，儿臣吴蜀叩见父王万岁。 平身。 儿臣托皇帝洪福，3年大破吴兵，安镇边地，今日回朝福祉。 是，坐。 谢父王。 儿啊，是啊，张公子屡战屡胜，安邦定国，真乃神武之子呐。 张公子征战千里，功盖天下，真乃国家之英，四海之福啊！ 列位过奖，吴蜀愧不敢当。陛下，臣有一言进谏。 公孙石勒先生，请讲。 陛下，大秦帝业光一统，功名王事也不争，吴蜀当立为太子，望乞陛下再册封。 陛下，奉天母下，尚有一言不知当讲不当讲。 讲。 陛下生在迂回之年，日理万机，精力不再。如今却有人要立太子，真是令人不解呀。再说陛下已经命其父去求那长生不老之药，只要陛下求得长生，这立太子之事嘛。 赵高，你命方士求访仙药，多次下海，为何一无所获？其父若能求得仙药，他是哪来毒药？你敢担保么？父王，求仙药谁人到？明知道，众方士下海去，分明是造谣上天啊！ 张公子所见正是纰绶，生老病死乃常理，自古皆然谁不晓？要人他终生生，不能长生永不老。 公孙氏先生，此言差矣。陛下圣明功德高，三皇五帝怎比较？其父奉命求仙访吴王，就是青山天不好。 杨奉因为人不少，口面不洁心难了，只怕是小人得计谋私利，要靠求仙药怎了？ 陛下，立太子乃千秋大计， 求仙药尚无稽之谈。 陛下，陛下，众方士多次下海，四方奔波，仙药虽未求到，但都是为陛下福寿无疆，忠心可嘉呀！哈哈哈哈哈哈！却为何倒反引起朝廷的议论？难道有人不要陛下长生不老？难怪有人要立太子，恐怕早已击碑梦到，伺候太子，望陛下三思。 陛下， 陛下。 哼！圣人之言是不妙，朕也何时办不到？你如果明知后，大道之子老年老，冲动间是同将会失去天下的人心呐。 人心？好一个人心！我来问你，设阵号鸣之高，欲求长生，这也是人心。设阵不立太子，又会阵亡，这也是人心。有人要立你为王，妄图取而代之，这难道也是人心吗？ 儿臣胸怀坦荡，对父王忠贞不二。 嘿！ 陛下，见不得人口子了。 啊！谁人如此大胆，口出其方？ 是我。 是你。 父王，媳妇欺我身上，祸国殃民，方才已无可日，望父王赐之于他。 大胆！你竟敢欺君罔上，目无君王，该当何罪？ 儿臣以为不辞为从，苍天可鉴呐。 陛下开恩。 你书读得太多，读糊涂了。不必多言，证明你择日动身，去三国督修长城，不得有误。陛下，蒙恬，你也老糊涂了，竟敢骗无数顶上寡人，念你三代忠良，不加罪责，命你押着无数督修长城，没有朕的诏令，不得违行。是。昭告天子。 在。 命其妇速速下海。 遵旨。 众卿听旨。 臣。 从今之后，诽谤朕求仙者，当斩不赦。朕见立太子者，了上品的小人，你有何用？你有何用啊？君子。人寝食的不安呐。 皇上也真是。 老娃子。 哦，陆娃子兄弟，我明白了，心里难过，倒是应该看看明月的。众家姑娘就是一边看明月，一边流眼泪呐。 众家。 张公子。 有件，我有一句话，请你给我转告给众家姑娘。 公子请讲。张公子，我明白了，你的心意，我定向众家姑娘转告。 拜托。 张公子，你明日北上，陆娃子不能随你同行，你要保重了。 宋江啊，宋江，有道是滴水之恩，涌泉相报。谁知皇上下旨啊，操刀杀之，害你深仇内怨，使我有口难辩。我对你不起。 张公子。 宋江。姑娘，那个边疆，都我姑娘吃苦一去，为我不得伤悲。观海之上，都我姑娘人生苦果。武松深感大恩，万死不忘。 匹夫，我是公子在上之物，总是众家争说，公子你。 姑娘，表表心意。 张公子，我…… 来，宫中有风，扶手为你披上。将一脚将我救，我忘不了你，此一回我孤伤。总以为能与你姑娘长厮守，谁又知法海迷不说。方才听得你在弹琴，原来有无声色，你在做什么？ 哎，陛下，张公子和我在说话，哎，我偷笑，陛下没有看见我呀。 是啊，是啊，方才我有心在说，我说自己的琴弹得不好，还是练练剑吧。 嗯，不错，剑是有用的。当初这就是小弟三尺清风，灭了过儿定山红。恐怕你的腕力不是真吧？来，把手伸出来。 是。 你看，你看，十指尖尖像个女子。 对个，对个，刚才说话的声音啊，也像个女子的。 怎么，手攥脂粉面，脸上带泪痕，莫非你有隐私不成？ 大哥想偷爹的美人儿，妙！ 嗯，大胆奴才，竟敢深更半夜，把玩在御苑之中。 父王！ 哼！我问你为何不去张爱卿？ 只因为我明朝必经受磨砺。 我问你为何脸上带泪痕？ 只因为我思念陛下不如亲。 为何手攥脂粉面，莫非你因为不轨就自尽？讲。 父王。昔日父亲花时光，斩断梅花摇一摇，双手寻花将花心，谁知道手攥花粉像女容。 嗯，有道理，有道理。如此说来，我儿乃是大忠大孝之人，快快平身。 谢父王。 平日对你总是多指责少夸奖，是望你早早成才。多年来，朕总忙于国事，顾不上父子之情，天伦之乐，今夜还你些陪伴朕吧。 谢父王。 哼，好个武松，巧嘴不实。要是我做皇帝呀，定杀你的。 大胆奴才，敢得起王位来了，来！ 有。 抬出去！ 父王，若不你口出冤枉，让他慢慢讲来。 讲。 赵王老儿，平日你叫我唱歌捣怪，是阿爸爹死了，让我做皇帝。如今我要杀头，你却不帮我讲句好话，父王。 蠢材，能见你大哥一把眼神，滚了！ 真是一句血，岂能当真啊，陛下？ 父王，杀者无心，教者有意，若不你乃是因父越权，造好反叛之心的命，理当伏法。 陛下。 赵高，朕你教导如何？你教得好，你教得妙，尽管叫他腾我王位来当何在？ 这个当着。 来， 陛下，陛下。 明日午时闻斩，抬出去。 是。父王， 陛下饶命啊！陛下饶命啊！姑娘。 玉京。玉京，张公子可有消息？ 哎，一去半载，全无消息啊。姑娘，听说张公子的酒庄被人扣住了，就连修城兵丁的粮食围上，都被人扣住，迟迟不发呢。 何人如此大胆？ 中土府令赵高。 赵高？赵高不是被皇上斩首了吗？ 他这样的人怎么死得了？姑娘，陛下为了张生御给之赏，命徐福再次下海，救出张生不老之药，赵高他又恢复原职。 赵高不死，后患无穷啊！ 哼，赵高他执心不死，在万岁面前奏奏一本，万岁将至今夜要你， 要我怎样？ 你侍寝呀！ 圣旨下，众家进茶，万岁金殿驾临，命你速速梳妆，恭候侍寝。喜姑娘，贺喜姑娘，万岁即刻降临，请姑娘速速梳妆，迎候圣驾。你们去何方？万岁驾到！ 十里万机无中料，恰与美人共良宵。啊，美人！哈哈哈哈 哈！众家姑娘大喜啊，陛下驾临，快快接驾。好。啊，美人，你往日宫廷弹唱，架上茶糕，一力推举，朕早就看中你了。只是国事繁忙，驾行来迟，美人休得见怪。 陛下。 哈哈哈哈哈哈！美人何必如此拘谨？在大庭广众之中，朕是天子，至高无上。你是歌女，卑贱微小，如今更胜夜静，挂号。陛下。 不必多言，快快拣衣宽带，再斟酒来。哈哈哈哈哈！ 陛下，小女子实乃遵命。 你敢违抗？ 我宁死不从。 可恼！如此说来，你是武松的救命恩人，快快起来讲吧。那曹高他为何又将你转献给曾明？曹高他，他又将你怎么样？亲生儿子不贴心，惭愧了。至尊诏令，常臣修成之实，即是乌苏众家完婚之情，怎要大破天下，举国同庆？ 正是。 姑娘，从今之后，你就是朕的亲媳妇，朕就是你的老公公。朕已叫查实不敬，送你与乌苏完婚。 多谢父王隆恩。子，这是上房名公名册，请公子过目。 上房名公已有数万，令人目不胜睹。孟将军，这都是大秦的功臣啊，把他们好好埋葬在长城脚下，与常人同日。 张公子。公子实在不知情，来日上房数不清，数年来，何日千万千岁房，大官来来别离。我怎生看这样的下去哟？我秦朝一大不前，首都中间是飞了飞马。想当初，大禹治水靠前手，想当初，父王伐纣万民除，啥是前手是抄家，前手恨你是狼夫，前手是情人何有？做人难道靠你？ 公子所见甚是，请。 开饭喽！开饭喽！这位，这是死囚，你们谁敢靠近，与他同罪？你，装死！张公子，孟将军。 他是什么人？ 他是朝廷钦犯王老爷的死囚陆伢子。 陆伢子？快与我打开铁链！ 是。 人已在，岂无禽兽，可我宰了你！ 小人之罪，将军饶命啊！ 滚下去！ 陆伢子， 陆伢子，你醒醒，陆伢子。 他怎么来？放开我，放开我，让我去见张公子。张公子！ 陆伢子，我就是扶苏张公子啊。 张公子！ 陆伢子，你因何成为死囚，伏此牢狱？ 只因我得罪了赵高，被定死罪呀。 哎，赵高不是皇上是怎样？ 赵高秉笔治罪，皇上为了长生不老，让他官不与政，如今他总是先是三妻，童男童女，命王子进宫，再次下海求仙。 说话当真。 公子将军啊！ 将军。哼，死不认字，何愁身家性命？ 不得，休不得，休不得， 休不得，孟将军，千万去不得。操皋那老贼在京城散布谣言，说张公子带兵30万要挟义谋反。你这一去，不正是中了操皋的奸计吗？孟将军，千万去不得。 陆娃子，陆娃子，孟将军，你我身为边关之上，没有皇上诏令，岂可随时进京？ 哼，皇上宠信操皋，祸国殃民，难道你心里就不着急吗？ 我无奈驱蚊，岂有不急之理？可是小不忍则乱大谋啊！ 禀公子将军，三军将士粮草齐。 禀公子将军，凶神冥公已不避亲。 难道眼睁睁地让曹操把我们在这里冻死？我死不认！ 奸臣当朝，皇上一时之愚，听信谗言，待我修史一道，力荐君王。下龙体欠安，不要为国事操心。 唉，扶苏在身旁时，朕总嫌他多事，他去了，朕好像失了一只手臂。 陛下想是太疲劳了，臣已派人前去祷告山川，求神仙保佑陛下安康。 糟糕，既不可有消息，县衙可曾找到？ 陛下，微臣已差人去寻找祈福下落，两边侪有佳音。 启禀丞相，小臣奉命寻找祈福下落，竟找到祈福随从首凶一名。 快快带上来。 是。 皇帝爷爷在上，我是祈福船上首凶。 祈福可有找到？长生崖可曾求到？ 那祈福下海以后，便将3000童男童女配成夫妻，让他们在海岛上安居乐业。他自己当起东瀛皇帝来了。 什么？ 他自己当起东瀛皇帝来了。啊！皇帝爷爷饶命，皇帝爷爷饶命，我是舍不得家乡，才跳海逃回来的呀。 朕不无辜伤害生灵，没有你的事，去吧。我又上当了，我又上当了。扶苏血书一道，陛下过目。 糟糕！你，陛下， 陛下，陛下，陛下。 十八公子。内侍进好，请18公子在核事间替陛下服下。 晓得哉，午时服下。 哎，不是午时，是核时。 晓得，晓得。这老头，真啰嗦，我叫午啊，午时核时，我不晓得。相公行正，自13岁即位以来，好容易讨平海内，统一中华，才建立这大秦江山。如今年方50，恰18岁上，一心也可叹太子未立，皇室未分，一旦我这大秦江山才来得早，我好糊涂啊！武松，哎呀！见血书世间呐，不所以，时时学起起来，令真心机。迷恋自己是皇儿，不与谁与归马中山。你劝真发生神仙冤小人，你劝真光是神真安生灵。你劝真伤心父母情难自，你劝真发杀死生杀奸臣，才知晓无法将你心猜疑，别院里真实家早已灭尽。当时间真受气，心怀不对，小事有完成有礼不。哎呀，爸爸家进门闯到贼，闯到贼！ 哎呀，这如何是好啊？ 怎么办呐？哎呀，这怎么办呐？这是咋了？管他咋不咋？哎，现在是午时还是辰？ 不要管了，只管去吧。 阿爸爹，请用药。 醒醒，陛下醒醒啊！ 众卿，陛下，想我50年来，从未想到过死。不，我不能去，我不能去，我万民走遍天下，我还有好多事要办。 陛下，陛下洪福齐天，定能寿比南山。 如今朕驾已离臣下。下精兵30万，消息传出，天下大乱。若不服从，立18太子为王，女子出宫。 在。 命你带诏书一道，御见鄢霸，速往长城，命扶苏求和。 操皋，你， 李丞相，你与我改朝，与我写，与我写，你与我写。 姑娘，他们追到你了。 月季，快点，我们是逃不了了，你快走吧。 姑娘，你快逃走，我来对付他们。 怎么死的你？不过你是请姑娘脱下衣衫。 这有何用啊？ 我是有办法，快脱下。 月季， 快，快！